ถ้าเบิ่งเด้อ บ่เชื่อ อีก 5 มื้อยังหลาย ซากุระพวกนี้จะบานอีหลีค่ะ เพราะว่าปีนี้อากาศอุ่นกว่าปีกาย นี่เห็นบ่น่ะ เพิ่นเริ่มนั่น เพิ่นเริ่มสิมีสีชมพูออกมาแล้วเด้นั่นน่ะ หาลางเทื่อ 3 มื้อก็บานแล้วค่ะ โอ้ คุณ แดดส่องกระทบตึกฝั่งแมนฮัตตันเหรอ บุ้ย ตึกวัน คุณนะคะ ตึกวัน ตึกวัน 9/11 นะคะ อันเนี่ย ตึกนั่นนะคะ ตึกสีเทาๆ เนี่ย ตึกเนี่ย เพิ่นสิยืนอยู่คู่กันดอกกับเอ็มไพร์สเตท นี่เอ็มไพร์สเตทค่ะ เนี่ย ตึกเอ็มไพร์สเตท โอ้ คันแสงแดดตอนนี้ เวลาตอนนี้ ตึกเอ็มไพร์สเตทแนมงามเลยค่ะ จะออกเป็นสีบอกบ่ถูกนะคะ โอ้ ส่วนตึกอันนี้ คันแนมมาตั้งแต่นิวเจอร์ซีย์น่ะ ตึกเนี่ยค่ะ ตึกที่อยู่ข้างโบสถ์เนี่ย สูงๆ เนี่ย เบิ่งเด้อค่ะ คันบ่เชื่อ สูงกว่าเอ็มไพร์สเตทเด้อค่ะ เนี่ย เอ็มไพร์สเตทยอดแหลมๆ เนี่ย เนี่ย ตึกอันนี้มันตึกอีหยังบุ สร้างโดนแล้วเด้ บ่แม่นหลาย บ่แม่น 3 ปีแล้วบ่นอ ยังว่าทันแล้วจักเทื่อ อันนี้ยูไนเต็ดเนชั่น องค์การสหประชาชาติ อันส่วนนี้ตึกทรัมป์ ตึกทรัมป์ อันดำๆ นี่ค่ะ อากาศดีหลาย หม่องจั่งซี้ คนบ่หลาย โควิดมันคือสิบ่ปิวมาดอกเนาะค่ะ นี่อีกแล้วเนี่ย เนี่ย พวกเนี่ยเขาห้ามแล้วเด้อค่ะ แต่ยังเอามาคล้องอยู่ จักมันสิเอามาคล้องหาสวรรค์วิมานหยัง หาลางเทื่อน่ะ เอาไปผูกไว้กับง่าซากุระพุ้นเด้อค่ะ เพิ่นเอาคือริบบิ้นเนี่ย ไปผูกไว้ง่าซากุระ อากาศค่ำพอดีมื้อนี้ คือบ่เห็นเหยี่ยวเนาะ มื้อนั้นน่ะเหยี่ยวบินอยู่ บินสามโต อันบ่แม่นเด้อ อันที่บินอยู่นางนวลเด้อค่ะ อากาศดี คันอยู่ใกล้ห้วยน่ะ จักหน่อยเขาก็สิมาหลกออกเด้อค่ะ มันหก อันเนี้ยมันหก โอ้ อากาศดี อันดอกแดฟโฟดิลเนี่ยก็กำลังหลาย เดี๋ยวเขาก็ จักหน่อยก็บ่มีแล้ว มันก็จะออกมาเป็นรุ่นๆ ซั่นตั่วค่ะ เนี่ย พุ้นน่ะ มีฮอดกระดาษทิชชู่ พุ้นน่ะค่ะ เนี่ย